చరణ్ ఎందుకో తెలియదు కానీ ఈ మధ్య పూర్తిగా మారిపోయాడు. తనకి నా మీద ప్రేమ తగ్గింది. ఈ 2 years లో చరణ్ నన్ను ఎప్పుడు సర్ప్రైజ్ చేస్తూనే ఉన్నాడు. చరణ్ నా పైన చూపే ప్రేమను చూసి మా ఫ్రెండ్స్ అంతా జల్సీగా ఫీల్ అవడం నాకు తెలుసు. అలాంటిది తను ఎందుకు ఇలా బిహేవ్ చేస్తున్నాడో అర్థం కావడం లేదు. ఈ రోజు ఈవినింగ్ కలుద్దామన్నాడు. ఫ్రెండ్స్ తో షాపింగ్కి వెళ్ళి కొంచెం లేట్ అయింది. నెక్స్ట్ వీక్ తన బర్త్డేకి సర్ప్రైజ్ చేద్దామని తన కోసమే తిరిగి తిరిగి షాపింగ్ చేశాం. నేను మాట్లాడుతున్నా పట్టనట్టు కూర్చున్నాడు. ప్రేమగా ఒక్క మాట కూడా మాట్లాడలేదు. నా మనసుకి ఎంత బాధ వేసిందో తనకేం తెలుసు. సడన్ గా లేచి బాయ్ చెప్పాడు. లవ్ యూ చెప్తే తిరిగి కూడా చెప్పలేదు. బహుశా తను ఇంకెవరినైనా లవ్ చేస్తున్నాడా? నేను కాక ఇంకో అమ్మాయి తన లైఫ్ లో ఉంటే ఏం చేయాలి? తనని ఫాలో చేసినా బాగుండేది. మెసేజ్ చేసినా రిప్లై ఇవ్వలేదు. వై ఐ లవ్ హిమ్ సో మచ్? వై లవ్ ఇస్ సో కాంప్లికేటెడ్? నేను తన గురించి ఇంత వరి అవుతుంటే తను ఏం చేస్తున్నాడో. పాప నా గర్ల్ ఫ్రెండ్ వదిలేసి వచ్చా, కానీ ఇది నన్ను వదలట్లేదురా బాబు. పొద్దున్నే ఏం తిన్నాను రా నాయన. ఫ్లడ్ గేట్స్ ఓపెన్ చేసినట్టు ఆకుండా పారుతూనే ఉంది. అమ్మా ఓర్ నాయనో. హలో. నాకు అర్థమైంది. యు డోంట్ లైక్ మీ. ఈ మధ్య నాతో ఏ విషయం షేర్ చేసుకోవడం లేదు. అట్లీస్ట్ నా వర్డ్స్ అది కాదే, నా మాట యు ఆర్ నాట్ కేరింగ్ మీ. ఐ హేట్ యు. గుడ్ బై. మా అమ్మాయిలంతా ఇంతే బాస్. మన మాట పట్టించుకోరు అసలు. మనం ఏ సిచ్యువేషన్లో ఉన్నా కూడా తెలియదు. ఇదంతా కామనే. కానీ మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అమ్మా ఇది మళ్ళీ మొదలైందిరా నాయన. ఇదిగో మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి.